어디다? 어디다? 응, 마지막 됐다. 엄마 이제 돌린다. 지성이가 잡아야 돼, 알겠지? 준비됐어? 네. 출발! 뭐야? 됐다, 잡았다. 한 마리. 또. 잡았. 몇 마리야 이거? 하나, 둘, 셋, 두 넷, 마리. 다섯, 여섯, 우와! 일곱, 세 마리. 여덟, 와! 네 마리. 다섯, 다섯 마리. 또 여섯. 여섯 마리. 돌려볼까 엄마가? 잡았어요. 일곱 마리. 아, 여덟 마리. 또 잡아. 돌려볼까 엄마가? 한번 돌려볼게. 잠깐만. 됐다. 입 벌렸다. 돌린다. 자. 잡았어요. 뭐야? 손으로 잡기 어딨어? 잡았어요. 만세. 다 잡았다. 만세. 박수 쳐. 지성이 낚시 잘하네.